హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఇంటి రుచులు. మనం ఈరోజు ఈ వీడియోలో అయితే దగ్గు జలుబును తగ్గించే, అది కూడా త్వరగా తగ్గించే ఒక మంచి చిట్కాని అయితే తెలుసుకుందాము. ఇలా చూస్తున్నారు కదా, ఇది ఒక పచ్చికరక్కాయని ఇలాగ చూపించిన విధంగా, వీడియోలో చూపించిన విధంగా అయితే బాగా దంచుకోవాలి. దంచుకున్న దాన్ని ఒక టైట్ కంటైనర్లో అయితే స్టోరేజ్ చేసుకోండి. ఇప్పుడు మీకు చూపిస్తున్నారు కదా, ఇలాగ మనకి చిన్న చిన్న ముక్కలు అయితే అవుతాయి. ఈ చిన్న చిన్న ముక్కల్ని బొగ్గులో పెట్టుకోకుండా ఇప్పుడు వీడియోలో చూపించిన విధంగా ఈ ప్లేస్లో కానీ పెట్టుకున్నట్లయితే మనం చిన్న చిన్నగా నవ్వులుతూ ఉండి ఆ జ్యూస్ని మింగేటప్పుడు మనకు నోట్లోకి త్వరగా వెళ్ళిపోకుండా కూడా మింగే ఛాన్సెస్ అయితే ఉండదు. ఇలా మనకి చిన్న చిన్నగా నమ్ములతో జ్యూస్ని మింగినట్లయితే దగ్గు జలుబు చాలా వరకు కంట్రోల్ అవుతుంది. బాగా ఆగకుండా దగ్గు వచ్చేటప్పుడు ఇలాగ మీరు ఈ రెమెడీ చేసినట్లయితే తక్షణమే మనకి ఈ దగ్గు అనేది తగ్గుతుంది. వీడియోని తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఫుల్ వీడియో మన ఇంటి రుచుల్ని చెక్అవుట్ చేసేయండి.